그 앰프 개념 있잖아요. 과거에 앰프 개념은요. 뭐 마란츠, 뭐 맥킨토시, 티아크, 나카미치 등등 뭐 JVC 상당히 많아. 그 어, 캔우드 뭐 상당히 많아요. 근데 저는 산세 스타일을 좋아하고요. 다 특성이 있어요. 뭐 마란츠 좋다는 사람이 있고 맥킨토시가 좋다는 사람이 있고 뭐 여러 또 오디오 전문가들 얘기 뭐 들어보면 각기 틀리니까요. 자기들 좋아하는 사운드가 있으니까요. 어, 하여튼 근데 어떤 맥킨토시야 뭐그 탄노이 스피커와 뭐 궁합이 잘 맞는다는 얘기 많이 들었어요.